오늘 시험은 착화 방법을 다르게 하는 것만으로 연소 시간, 즉 버닝 타임이 얼마나 연장되는지 알아보는 시험입니다. 첫 번째는 여러분이 평소에 쓰던 방법으로 쏘시개를 놓고 장작을 쌓은 후 불을 지피는 방법이고요. 이렇게 하면 연기가 타지 않고 대부분 그대로 배출되고 맙니다. 연기는 나무가스, 즉 에너지를 가진 불완전 연소물이므로 연기가 많이 나는 난로는 에너지의 낭비가 심한 난로인 것입니다. 두 번째는 쌓아놓은 장작 위에 쏘시개를 올려놓고 위에서 불을 붙이는 방법입니다. 이 경우 불은 잘 붙지 않지만 불이 위에서 시작되므로 아래쪽 나무가 가열되며 나오는 연기가 상단의 불꽃을 통과하면서 타버립니다. 나무 또한 한꺼번에 모든 장작에 불이 붙는 것이 아니라 위에서부터 아래로 가스가 타면서 내려온 뒤 아래쪽부터 목질 연소되므로 연소 시간이 길어지는 것입니다. 오늘 연소 시험에 쓰인 난로는 난로 공작소가 만든 사우나용 난로 핀란디아 사우나 2대입니다. 핀란디아 사우나는 뜨겁게 달군 돌에 물을 부어 수증기를 만들고 사우나 도크에 뜨거운 열을 내기 위해 만든 난로입니다. 내화물을 넣거나 복잡한 배기 구조 없이 직관적으로 구성된 난로입니다. 가습이 필요한 실내에도 강추드립니다. 솜씨 좋은 분이라면 드럼통으로도 충분히 만들 수 있습니다. 그만큼 단순하죠. 영상을 보시는 분들도 도전해보세요. 왼쪽이 장작 아래에 불을 붙이는 바텀업 방법이고요. 오른쪽이 하향, 즉 위에서 아래로 불을 붙이는 탑다운 방식입니다. 정확한 측정을 위해 같은 나무로 무게 또한 동일하게 준비했습니다. 먼저 왼쪽의 난로는 탑다운 방식으로 장작 위에 쌓은 쏘시개에 불을 붙이고요. 왼쪽은 우리가 알고 있는 바텀업 방식입니다. (11시 18분) 두 난로에 모두 착화되었습니다. 11시 48분부터 타임 체크합니다. 12시 50분 현재 가스화 연소가 활발히 일어나고 있고요. 오후 1시가 되니 목탄 연소가 목격됩니다. 2시 20분이 되니 왼쪽의 난로는 다 타서 불기운이 보이지 않습니다. 오른쪽 것은 아직 약한 불꽃이 살아있고요. 1시간 정도 더 탈 만큼 숯도 남아있습니다. (3시 30분) 오른쪽 난로까지 모두 탔습니다. 연소 후 화실 내의 잔재물은 비슷하게 남았습니다. 유리 그을음 또한 2개의 난로가 비슷합니다. 다음에는 유리에 그을음이 안 끼게 하는 방법과 그을음 제거 방법에 대해 올려보겠습니다. 나무 5.5kg를 장작 아래쪽에 불을 붙인 난로에는 2시간 반, 탑다운 방식으로 붙인 난로는 3시간 40분으로 1시간 20분이 더 오래 타서 약 30% 더 긴 연소 시간을 보여줬습니다. 이것으로 오늘 실험을 마치겠습니다. 소비자가 현명해질 때까지 난로 공작소가 노력하겠습니다. 감사합니다.